ฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพเกล้ากระผม พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม ญาติโยมสาธุชนได้ยินได้ฟังรายก๋านนี้อยู่ตางบ้าน ก็พึงตั้งอกตั้งใจ๋ฟังธรรมะอันเป๋นกำสอนในตางพระพุทธศาสนา เป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ สมาทานแก้วห้าโกฏากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญา หาตี้สุดบ่ได้ นั่งอยู่และ นิสสินโน นั่งอยู่แล้วดีนักบ่หวั่นไหว วรโพธิมูเล นั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐ มหาติวิจโย ผจญแป๊สงครามอย่างใหญ่ มารัง ยังพญามาร สะเสนัง กับตังเสนาริพลมาร อากัญจิง ก็ได้เถิงแล้ว สัมโพธิง ยังปัญญา สัพพัญญุตญาณ ตรัสฮู้ไญยธรรมตังมวล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ ด้วยก๋ายวจีมโน ตัง พุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มะคะธัมโม อันว่ามรรคธรรมอันใด อันอัฏฐังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิอาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางหนีไก๋จากบาป อุจุกมะโก อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว โมคคัพพะเวสายะ เพื่อเข้าสู่นิพพาน อันป๊นจากตุ๊กข์ในวัฏสงสาร จนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มะคะธัมโม อันว่ามรรคธรรมอันนี้ สันติกโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส เนยโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก ปริญญาณิโก อันนำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วะระ ทักขิเณยโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมลคือกิเลสละได้เสียแล้ว อนาสะโว อันหาอาสวะธรรมบ่ได้ สะมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถีบรมวร ปุเณหิ เนเกหิ โดยหมู่คนตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังสังฆัง ยังซึ่งพระสังฆเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า ตนตรัสฮู้ไญยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปันดั่งน้ำมหาสมุทร อะหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเทสิตัง อันพระพุทธเจ้าหากเทศนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเทสิตัง อันพระพุทธเจ้าหากเทศนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกาจาริยัง ยังครูบาอาจ๋ารย์เจ้าอันเป๋นกัมมัฏฐานะทายกา นิพพานมัคคุเทสกัง อันสำแดงกองแห่งนิพพาน พุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจาอานุภาวะอันมาก ธัมมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติ เข้าของอันมาก โหติ ก็มีแล มะยัง อันว่าผู้ข้าตังหลาย รัพพะมหาเส ขอจุ่งจะได้ ทัสสะนัญจะ ยังกิริยาอันหัน เมตตยะ พุทธัสสะ ยังพระพุทธเจ้า เมตตยะ อันจักมาเป๋นพระพุทธเจ้าปายหน้า ตนจื้อเมตตยะ เตวะปูจิโต อันควรแลเตวดาตังหลายหากปู๋จา อนุปัจจโต บ่เกิดมาเตื้อตราบใด โดยกรรมอันได้ปู๋จาคารวะ โดยธูปโดยเตียน ข้าวตอกดอกไม้อันนี้เต๊อะ จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพาน จุ่งมีแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะติฏฐามาธิ คัจฉันติ ภูมิยัง วิยะสัพพะทา สัพพุปัททวา ชะระมหา ยักขา โจรา ภิสัมภวา คะนะนานะจะ มุตตะนัง ปะริตตันตัง พะนามาเห เอ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม ตะระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะตะโวจะ ภูตะปุพพัง ภิกขะเว เทวาสุระสังคโม สะมุปะยุลลาโห อโหสิ อะถะโข ภิกขะเว สักโก เทวานะมินโท เทเว ตะวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังคามะคะตานัง อุปาชยะ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา มะเมวะ ตัสสะมิง สะมะเย ทัจจะคัง อุโรกะยะตัง ยัมภะวิสสะติ อุโรกะยะธะมะมังหิ โว ภิกขะเว ทัจจะคัง อุโรกะยะตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิยิสสะติ โนเจ เม ทัจจะคัง อุโรกะยะธะ อัฏฐะปะชาปะติสสะ เทวะราชัสสะ ทัจจะคัง อุโรกะยะธะ ปะชาปะติสสะหิ โว เทวะราชัสสะ ทัจจะคัง อุโรกะยะตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิยิสสะติ โนเจ ปะชาปะติสสะ เทวะราชัสสะ ทัจจะคัง อุโรกะยะธะ อัฏฐะวะรุณัสสะ เทวะราชัสสะ ทัจจะคัง อุโรกะยะตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิยิสสะติ โนเจ วะรุณัสสะ เทวะราชัสสะ ทัจจะคัง อุโรกะยะธะ อัฏฐะ อิสานัสสะ เทวะราชัสสะ ทัจจะคัง อุโรกะยะธะ อิสานัสสะหิ โว เทวะราชัสสะ ทัจจะคัง อุโรกะยะตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิยิสสะติ อิติตัง โข ปะนะ ภิกขะเว สักกัสสะ วา เทวานะมินทัสสะ ทัจจะคัง อุโรกะยะตัง ยะ ปะชาปะติสสะ วา เทวะราชัสสะ ทัจจะคัง อุโรกะยะตัง วะรุณัสสะ วา เทวะราชัสสะ ทัจจะคัง อุโรกะยะตัง อิสานัสสะ วา เทวะราชัสสะ ทัจจะคัง อุโรกะยะตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิเยถาปิ โนปิ ภะหิเยถา ตัง กิสสะ เหตุ สักโก หิ ภิกขะเว เทวานะมินโท อวีตะราโค อวีตะโทโส อวีตะโมโห ภิรุจฉัมภี อุตตะราสี ปะรายิติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานัง วา รุกขะมูละคะตานัง วา สุญญะคะละคะตานัง วา อุปาชยะ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา มะเมวะ ตัสสะมิง สะมะเย อะนุสสะเรยยะถะ อะนุสสะเรยยะถะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ มะมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ อะนุสสะระตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิยิสสะติ โนเจ มัง อะนุสสะเรยยะถะ อะถะธัมมัง อะนุสสะเรยยะถะ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิยิสสะติ โนเจ ธัมมัง อะนุสสะเรยยะถะ อะถะสังฆัง อะนุสสะเรยยะถะ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ พยัง วา ฉัมพิตะตัง วา โรมะหังโส วา โส ภะหิยิสสะติ โนเจ โรมะ วิสสะติ อิทัมมะ มะ ภะหิยิสสะติ ตัง กิสสะ เหตุ ตะถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะฉัมภี อะนุสสะราสี อะปะริจิ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานัง วา รุกขะมูละคะตานัง วา สุญญะคะระคะตานัง วา อุปัชฌายะ ภะยัง วา สัมภิทัตตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โน เจ ธัมมัง อะนุสสะเรยยะถะ อะถะ อะถะ สังฆัง อะหัสสะเรยยะถะ ปุญญักเขตตัง อะนุตตะรัง เอวัม พุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา สัมภิทัตตัง วา โลมะหังโส นะเหสสะตีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธะ ธัมมะ สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตตุ จักขุมันตัสสะ สิริมันโต สิกขิสสะปิ นะมัตตุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตตุ นะหาตะกัสสะ ตะปัสสิโน นะมัตตุ กะกุสันทัสสะ มาระเสนะปะมาทิโน โกณะคะมะนัสสะ นะมัตตุ พราหมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตตุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสสะ นะมัตตุ สักกายะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะมะเตเสสิ สัพพะทุกขาปะนุตตะนัง เยจะปินิพพุตา โย โลเก ยะถาภูตัง วิปัสสิสุง เต จะนะ อะภิสุณา มะหันตา วิทัสสะระตา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิทัสสะระตัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ นะโม พุทธายะ นะโม เม สัพพะพุทธานัง อุปปันนานัง มะเหสิตัง ตัณหังคะโร มะหาวีโร มะหา เมธังคะโร มะหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโล ปุริสะสะโพ สุมาโน สุมาโน ธีโร เรวะโต รัตติวัฑฒโน โสภิโต กุณะสัมปันโน อะโนมาทัสสี จะนุตตะโม ปะทุโม โลกะปะโจโต นะระโต วะระสะระถี ปะทุมุตตะโร สัตตะสาโร สุเมโธ อัคคะปุคคะโล สุจาโต สัพพะโรคะโก ปิยะทัสสี นะระสะโพ อัตถะทัสสี กะรุณิโก ธัมมะทัสสี ตะโมนุโท สิทธัตโถ อะสะโม โลเก ทิโส จะ วะทะตัง วะโร ปุสโส จะ ภะวะโร ปุสโส จะ วะระโท พุทโธ วิปัสสี จะ อะนุปะโม สิกขิสสะปะหิโต สัตถา เวสสะภู สุคะทายะโก กะกุสันโธ สัตถะวะโห โกณะกะมะโน ระณัญจาโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัฏฐาวิสสะติ ปุงคะโว เอเต จัญเญ จะ สัมพุทธา อะเนกะสะตะโกฏะโย สัพเพพุทธา อะสะมะสะมา สัพเพพุทธา มะหิทธิกา สัพเพทัสสะปะรูเปตา เวสารัชเช อุปะคะตา สัพเพเต ปุนิกุญชา สัพเพเต ปะฏิชานันติ อะสัพพัญญะมุตตะมัง อิสานาทัง ทะทันเต เต ปะริสสาสุวิสาระธา พรหมจักขัง ปะวัตเตนติ โลเก อะปะฏิวัตติยัง อุเปตา พุทธธัมเมหิ อัฏฐาทะสะหิ นายักขา ทวัตถิงสะ รักขะณูเปตา สีตะยานุพยัญชนะ ทะราพยา มะปะพายะ สุปะภา สัพเพเต มุนิกุญชาลา พุทธา สัพพัญญุโน เอเต สัพเพ หินาสวา มหาปาลา มหาเตจา มหาปัญญา มหาพลา มหาการุณิกา ธีรา สัพเพสา สัพเพสานัง สุขาวหา ทีปานาถา ปะติฏฐา จา ตะนาเรนะ จะคะ จา ปาณินัง คติปันธุ มหัสสะสะ สะระณา จา หิเตสิโน สะเทวะกัสสะ โลกัสสะ สัพเพ เอเต ปะรายณา เตสาหัง ศิรสา ปะเท วันทามิ ปุริสุทธะเม วะจสา มะนะสา เจวะ วันทาเม เต ตถาคะเต อะสะยะเน อาสะเน ฐาเน คะมะเน จะปิ สัพพะทา สัตถา สุเขนะ รักขันตุ พุทธา สันติกะรา ตุวัง เตหิ ตวง รักขิโต สันโต มุตโต สัพพะภะเยนะ จะ สัพพะโรคะวินิมุตโต สัพพะสันตาปะวัจจิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สะ ภะวะ เตสัง เตสัจเจ เตสัง สัจเจนะ สีเลนะ ขันติเมตตา ปะเร จะ เตปิ ตุมเห อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ ปุระทิมัสสะมิง ทิสสาภะเก สันติ ปุตตา มะหิทธิกา เตปิ ตุมเห อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ ทักขิณัสสะมิง ทิสสาภะเก สันติ เม เทวา มะหิทธิกา เตปิ ตุมเห อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ ปุริมัสสะมิง ทิสสาภะเก สันติ นาคา มะหิทธิกา เตปิ ตุมเห อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อุตตะรัสสะมิง ทิสสาภะเก สันติ ยักขามหิทธิกา เตปิ ตุมเห อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ ปุ purimaṃ disaṃ dhataraṭṭho, dakkhiṇena viruḷhako, pacchimena virūpakkho, kuvero uttaraṃ disaṃ. Cattāro te mahārājā lokapālā yasassino, tepi tumhe anurakkhantu ārogyena sukhena ca. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, tepi tumhe anurakkhantu ārogyena sukhena ca. Natthi me saraṇaṃ aññaṃ, buddho me dhammo me saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ dhammasamaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ, hitaṃ devamanussānaṃ buddhatejena sotthinā, nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ, pariḷāhūpasamanaṃ dhammatejena sotthinā, nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ, āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā, nassantupaddavā sabbe rogā vūpasamentu te. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาละ ท่านสาธุชนคนดีทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะอู้ธรรมะเป๋นปฏิภรณ์เน่อ ขออนุโมทนากับคุณโยมโอภาส พิญโญ คุณโยมกนิกา พิญโญ คุณโยมสาริกา พิญโญ ตานขันข้าวสามขันเนาะ อุทิศไว้ภายภาคหน้าเนาะ เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ต๋ามตี้ท่านตังหลายปรารถนาเอาไว้เนาะ บุญกิ๋นบุญตานก็หื้อสำเร็จ ดั่งมโนปณิธานในก๋านทุกเมื่อ ทั้งนี้ทั้งนั้นก็จะได้ยื่นโยงองค์ก๋านวันตี้ 14 เดือนตุลาเดือนหน้าเนาะ เทศกาลงานทำบุญผู้อันจุติต๋ายไปสู่ปรโลกภายหน้า อันนี้ก็ถือว่าเป๋นส่วนนึ่งตี้เป๋นธรรมเนียมประเพณีพิธีกรรมตี้เฮาได้ทำสืบๆ กั๋นมา จารีตฮีตฮอย ประเพณีอันเก่าอันแก่ อันดั้งอันเดิมเนาะ จ้วยกั๋นทำ จ้วยกั๋นทะ คิดกั๋นไป ทั้งนี้ทั้งนั้นก็เป๋นสิ่งตี้ทำหื้อเฮาต้านตังหลายได้ฮู้ ได้เข้าใจ๋ ธรรมะอันเป๋นกำสอน ก็คือความสับสนวุ่นวายนะ ในชีวิตหลายๆ อย่างก๋ายเป๋นดั่งม่านบังต๋า บังม่านบังต๋าปั๋ญญา ทำหื้อเฮาบ่สามารถผ่อหันความเป๋นไปในลักษณะต่างๆ ของชีวิตได้ดีเต้าตี้ควร ความยุ่งยากหลายๆ อย่างทำหื้อเฮาเป๋นเช่นนั้น เป๋นอยู่อย่างนั้นตั้งแต่เจ๊าจะลดแลง จะลดค่ำ แทบบ่มีเวลาเป๋นของตั๋วเอง บ่ฮู้ลอ บ่ฮู้ว่าในแต่ละวันเฮาทำอะหยังลงไปพ่อง ดูเหมือนว่าบ่มีค่าพอจะจดจ๋ำในคลังสมอง เมื่อเฮาบ่เก็บข้อมูลอะหยังเอาไว้เลย ก๋านพัฒนาชีวิตของเฮาจึงเป๋นไปอย่างยุ่งยาก เพราะเฮาบ่มีข้อเปรียบเทียบ บ่กึ๊ด บ่พยายามกึ๊ดเพื่อพัฒนาตนเองหื้อดีขึ้นกว่าตี้จะเป๋นอยู่ จ๋นก๋ายเป๋น ก๋ายคนพาลกึ๊ดไปว่า เอาละ เต้าตี้เป๋นอยู่นี้ก็ดีอยู่แล้ว เป๋นเหตุเป๋นผล หื้อบ่พยายามมากไปกว่านั้น ทั้งตี้ตนเองสามารถทำได้อย่างสบายๆ พอเพียงเฮาชอบผ่ออะหยังแค่ใก้ๆ ยังผ่ออะหยังไปได้บ่ไก๋นัก ต้องยอมรับว่าเฮาบ่มีญาณวิเศษตี้จะผ่อย้อนปิ๊กไปในอดีตชาติ เฮามีวิญญาณวิเศษตี้จะผ่อไปในอนาคตชาติ อนาคตชาติได้ ดังนั้นชีวิตของเฮาจึงน่าสังเวช น่าเวทนาอย่างตี้เป๋นอยู่ อย่าเพิ่งไปไก๋เถิงช่วงชีวิตทั้งหมดเลย แม้นช่วงชีวิตเดี๋ยวนี้ บ่าเดี่ยวนี้เท่านั้น แม้นช่วงชีวิตเฉพาะในชาตินี้เท่านั้น หลายท่านหลายคนก็ยังบ่สามารถผ่อสุดสายตั้งแต่เกิดไปจ๋นต๋นต๋าย เมื่อเขาผ่อชีวิตบ่สุดสาย พยายามผ่อหื้อสุดสาย ก็จะเป๋นเหตุหื้อบ่ฮู้จักว่าควรต้องทำอย่างใด วันนี้ควรทำอะหยัง หากเฮาทำอย่างนี้ในวันนี้ วันตั้งหน้าเฮาก็จะได้รับผลอย่างนี้ วันนี้เฮาตั้งใจ๋เฮียน อุตส่าห์พยายามเฮียน แม้นจะยุ่งยากลำบากอย่างใดก็บ่จ่ม วันตังหน้าเฮาก็จะได้ดีเพราะก๋านเฮียน ชีวิตช่วงนี้ควรทำอะหยัง ชีวิตช่วงต่อไปควรทำอะหยัง ทำตั๋วนี้ได้แล้ว ต่อไปควรต้องทำอะหยังต่อ เฮาย่อมบ่ฮู้ตี้จะกึ๊ดอย่างนี้ บ่ฮู้จักวางแผนชีวิต บ่มีความคิดตี้จะพัฒนาตนเองหื้อดีขึ้น เกิดมาอย่างใด เขาก็ต๋ายไปอย่างนั้น บ่มีจุดหมาย บ่มีเป้าหมาย บ่มีแผนก๋านเดินทางชีวิต บ่สามารถพัฒนาชีวิตตนเองหื้อดีขึ้นได้ ก็มีมากผู้หลายคนเนาะญาติโยม เกิดมาตั้งแต่น้อย ฮู้เข้าโฮงเฮียนพ่อง จบพ่อง บ่จบหลาย เปิ้นหื้อไปโฮงเฮียนก็โดดล่ม โดดออกโฮงเฮียนเนี่ย ไปโดดล่ม โดดหยัง ไปเยียะบ่ดิบบ่ดี ไปหลบอยู่หั้นอยู่นี่เนาะ เปิ้นหื้อเข้าโฮงเฮียนก็ไปหลบอยู่ห้างสรรพสินค้า ปากกปาหมู่ ไปตวย ถ้าเป๋นละอ่อนแม่ญิงก็ไปแอ่วไปตวยป้อจายเหีย ถ้าไปละอ่อนป้อจายก็ปากั๋นไปแอ่วครับ ตรงนั้นตรงนี้ อย่าไปเล่นบ่ดิบบ่ดีเนาะ ไปสูบฉีดสิ่งเสพติดเข้าร่างกายเนาะ บางทีบางครั้งเสียเวล่ำเวลา เสียเนื้อเสียตั๋ว เสียเงินเสียทองเนาะ ไป เปิ้นฮ้องว่า ไปทำบ่ดีบ่ฮ้ายนะ ก็ยอมยากจ๋นไปจ๋นต๋าย ป้อแม่ก็ยากจ๋น ตนเองก็ยากจ๋นกว่าแถม ซ้ำลูกหลานก็ยังยากจ๋นสืบเนื่องกั๋นมา เป๋นอี่ล่องมองแช เป๋นซ้ำปี้ซ้ำป้อเนาะ นั่นก็เพราะเขาบ่มองชีวิตหื้อสุดสาย หื้อสุดโต่งเนาะ นี่คือลักษณะคนตี้ผ่อชีวิตบ่สุดสาย หลังจากคนตี้มองชีวิตได้สุดสาย คนตี้สามารถผ่อชีวิตได้สุดสาย แม้จะเกิดมาในครอบครัวตี้มีฐานะยากจ๋น ลำบาก บ่มีอันจะกิ๋น หาเจ๊ากิ๋นค่ำ หาค่ำไปกิ๋นเจ๊า อดต๋าหลับขับต๋านอน แต่เขาก็สามารถจะพัฒนาชีวิตของตนไปสู่จุดสูงสุดได้ ได้อย่างใด ได้เพราะเขาจะฮู้สึกสำนึกในคลังสมองของเขาเองต๋อนนี้ หากเฮาทำอย่างนี้ได้ดีที่สุด ต๋อนเฮาอายุประมาณเท่านั้น เฮาก็จะเป๋นอย่างนี้ มีฐานะอย่างนี้ มีเงินมีทองประมาณนี้ มีบ้านมีรถประมาณนี้ มีหน้ามีต๋าในสังคมอย่างนี้ ได้รับก๋านยกย่องสรรเสริญอย่างนี้ แต่หากต๋อนนี้เฮาทำอย่างนี้ เฮาบ่ทำอย่างนี้ เฮาก็มีสภาพอย่างนี้ ตกต่ำอย่างนี้ อาภัพอย่างนี้ หากเฮามีโอกาสได้สัมผัสใกล้ชิดกับผู้ตี้มีอันจะกิ๋นตังหลาย เฮาจะเข้าใจ๋กำอธิบายได้อย่างดี เจื้อเต๊อะว่าคนรวยทั้งนั้นแหละ วันๆ เขาจะกึ๊ดวางแผนทำหั้นทำนี่ ทำนี่ทำหั้น วาดฝันไป สานฝันไป สร้างฝันไป คนตุ๊กข์อย่างหมู่เฮานี่ก็วิมาน วาดวิมานในอากาศ แต๊พ่องบ่แต๊หลาย สำเร็จพ่องบ่สำเร็จหลายเนาะ จะไปเป๋นอย่างนั้น จะไปอย่างนี้ จะไปเป๋นหื้อได้ สุดๆ ท่านเหล่านั้นมักจะมั่นใจ๋ว่า ทำอย่างนี้จะต้องได้รับผลอย่างนี้ ต้องได้แน่นอน ต้องเป๋นอย่างนี้แน่นอน ผ่อชีวิตได้สุดสายเช่นนี้ ท่านเหล่านั้นก็จะพยายามทำ พยายามสร้างเหตุปัจจัยตี้จะทำหื้อตนเองร่ำรวย มีความสุขในชีวิตบั้นป๋าย หลายท่านอาจจะเป๋นประสบความสำเร็จได้อย่างน่าชื่นชม น่าอนุโมทนาสาธุการยิ่ง นี่คือลักษณะผ่อชีวิตสุดสายในจาตินี้ จ๋ำเป๋นอย่างยิ่งตี้เฮาจะต้องพยายามผ่อชีวิตหื้อสุดสาย ดูหนังดูละคร มันต้องดูหื้อจบเรื่อง บ่ใจ้ดูพ่องบ่ดูหลาย อยากจะดูก็ดู บ่อยากจะดูก็เลิกดู อย่างนี้บ่ดีแน่นอน เฮาต้องพยายามดูหื้อจบ หาเหตุหาผลมาอธิบาย มาบอกมากล่าวสอนตนเองหื้อได้ หากมองชีวิตหื้อสุดสาย เฮาจะบ่ตกต่ำ จาตินี้เป๋นจาติตี้เต้าใดของเฮา เฮาก็บ่ฮู้ ฮู้แต่เพียงว่ายังมีแถมหลายภพหลายชาติ หลายคนอาจจะผ่อชีวิตทั้งชีวิตบ่สุดสาย ยังมีแถมหลายชาติตี้เฮาจะต้องมาเกิดมาเป๋นอย่างอี้แถม ต้องยอมรับว่าจาตินี้บ่ใจ้จาติเดียว บ่ใจ้จาติสุดท้าย ชีวิตของเฮายังต้องเดินไปแถมยาวไก๋ แถมหลายภพหลายชาติ มากตี้เฮาจะต้องกลับมาเกิดหลายภพหลายชาติ จ๋นบ่สามารถจักประเมินคำนวณสรุปได้ น่าแปลกทำไมเหตุผลอะหยังทุกภพทุกชาติตี้ได้เกิดมา เฮายังวุ่นวายอยู่ วุ่นวายยุ่งยาก ยากจ๋นข้นแค้น บ่มีอะหยังตี้จะกิ๋น ซ้ำแล้วซ้ำเล่า เป๋นแล้วเป๋นแหมอยู่อย่างนี้ หรือแม้นมีความสุขตางด้านทรัพย์สินเงินทองแล้วพอสมควร แต่เฮาก็ยังมีความตุ๊กข์ยากลำบากอยู่แบบนั้น นั่นเพราะผ่อชีวิตบ่สุดสาย เฮาผ่อชีวิตบ่สุดสายอย่างใด ชีวิตของเฮาจะไปสุดสายอยู่ตี้ได้บรรลุเป๋นพระอรหันต์ หากยังบ่ได้บรรลุพระอรหันต์ เฮาก็ยังต้องเวียนว่ายต๋ายเกิด หมกมุ่นครุ่นคิด วุ่นวาย อยู่กับกิเลสเครื่องเศร้าหมองใจ๋เหล่านี้ไปทุกภพทุกชาติ ต๋อนนี้เฮาได้เป๋นพระอรหันต์ เฮาเป๋นอะหยัง ลำดับขั้นบุคคลตี้แบ่งต๋ามคุณธรรมในจิตในใจ๋ของคนนั้นๆ แบ่งออกมาได้ดังนี้ ปุถุชน ก็คืออันธพาลปุถุชน กัลยาณปุถุชน อริยชนก็คือพระโสดาบัน พระสกทาคามี พระอนาคามี พระอรหันต์ ยังเวียนว่ายต๋ายเกิดแถม จุดจบของชีวิตเนาะ นี่คือลำดับบุคคลระดับต่างๆ ตี้มีระบุไว้ในพระพุทธศาสนา ซึ่งบุคคลเหล่านั้นน่ะมีความหมายดังนี้ ชั้นอันธพาลปุถุชนคือใผ คุณธรรมตี้มีและตี้ละได้ คือบ่มีก๋านเฮียน ก๋านสอบสวน ก๋านฟัง ก๋านทรงจ๋ำ และก๋านพิจารณาในขันธ์ในธาตุ และอายตนะเป๋นต้น อันนี้ชนชั้นปุถุชน กัลยาณปุถุชนประเภทไหน ก็คือคนตี้เฮียนหนังสือ มีก๋านเฮียน ก๋านสอบสวน ก๋านฟัง ก๋านทรงจ๋ำ ก๋านพิจารณาในขันธ์ ธาตุ และอายตนะเป๋นต้น อันนี้ชั้นกัลยาณปุถุชน ชั้นพระโสดาบันก็มีศีลบริบูรณ์ มีสมาธิและปัญญาพอประมาณ ละสักกายทิฏฐิ วิจิกิจฉา และสีลัพพตปรามาสได้โดยเด็ดขาด ชั้นสกทาคามีก็มีศีลบริบูรณ์ มีสมาธิและปัญญาพอประมาณ มีราคะโทสะโมหะเหลือเบาบางน้อยลง พระอนาคามีก็มีศีลและมีสมาธิอย่างบริบูรณ์ มีปัญญาแต่พอประมาณ ละกามราคะปฏิฆะได้เด็ดขาด พระอรหันต์ก็มีศีล มีสมาธิ มีปัญญาสมบูรณ์พรั่งพร้อม ละรูปราคะ อรูปราคะ มานะ อุทธัจจะ และอวิชชาได้โดยเด็ดขาด นอกจากนี้ ในคัมภีร์มโนรถปูรณีอรรถกถา อธิบายความของพระไตรปิฎกอังคุตตรนิกาย ยังกล่าวขยายความไว้ว่า ชนชั้นอริยะ ชั้นโสดาบัน อกุศลกรรมบถตี้ละได้ก็คือ ปาณาติบาต อทินนาทาน มิจฉาจาร มุสาวาท ปิสุณวาจา มิจฉาทิฏฐิ พระสกทาคามีเปิ้นบ่ได้กล่าวเอาไว้ นั่นคือลักษณะโดยภาพรวมของกลุ่มบุคคลในระดับต่างๆ ในบวรพุทธศาสนา ผิดแปลกแตกต่างกั๋นออกไปต๋ามฐานของจิตตี้พัฒนาได้ รูปลักษณะภายนอกบ่ต่างกั๋น มีฝีมือ มีฝีเท้า มีความคิด มีนึ่งสมอง บ่เหมือนกั๋นเนาะ บางคนก็มีความคิดเฉลียวฉลาด ฮู้เต้ากั๋น ฮู้ตันแก้นะ ต่างกั๋นก็มีความคิดความอ่าน ต่างกั๋นก็มีความฮู้สึกนึกคิด ต่างกั๋นก็ตี้ก๋านกระทำ ฮู้หรือยังว่าตั๋วเฮาต้านอยู่ในระบบ อยู่ในระดับไหน อันนี้มันจะแยกของมันไปเอง ต้านต้องพิจารณา ต้านสาธุชนก็ต้องพิจารณาว่า ตั๋วเฮาเองมีก๋านเฮียน มีก๋านสอบสวน แลกเปลี่ยนเรียนฮู้ สืบค้นสืบเซาะ กวัดแกว่งแสวงหา ก๋านฟัง ก๋านทรงจ๋ำ ก๋านพิจารณารูป เวทนา สัญญา สังขาร วิญญาณ ธาตุ ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ อายตนะภายใน อายตนะภายนอก ตา หู จมูก ลิ้น กาย ใจ ผม ขน เล็บ ฟัน หนังเนี่ย ถือว่าเป๋นอายตนะภายใน อายตนะภายนอก รูป เวทนา สังขาร วิญญาณเนี่ย หากตั๋วเฮาบ่มีกิจกรรมเช่นนี้เลย บ่สนใจ๋ บ่ใส่ใจ๋ นั่นแสดงว่าเฮาอยู่ในกลุ่มของอันธพาลปุถุชน เป๋นกลุ่มปุถุชนผู้มืดบอด เป๋นผู้มืด แล้วก็เป๋นผู้บอด มืดก็คือผ่อหยังบ่หัน ต๋านอก ต๋าเนื้อ กับต๋านอก กับต๋าในเนาะ แล้วก็บอดก็คือผ่อบ่หัน มืดก็คือผ่อบ่หันน่ะ ยังไก๋นักตี้จะไปเถิงจุดจบของจีวิต หากตั๋วเฮามีศีล เข้าใจ๋ในศีล ต๋ามลำดับของศีล ศีล 5 ศีล 8 ศีล 227 บางคนยังบ่เข้าใจ๋ ก๋านสมาทานศีลนี่บ่จ๋ำเป๋นต้องไปสมาทานกับตุ๊เจ้าก็ได้ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ญาติโยม ศีล สมาธิ ปัญญาพอประมาณ ละสักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาสได้โดยเด็ดขาด ท่านเป๋นโสดาบันแล้ว ต๋อนนี้ท่านสบายใจ๋ได้ ต๋อนนี้ท่านอยู่ในระดับอริยบุคคล ซึ่งสิ่งต่างๆ เหล่านี้ญาติโยมเฮาต้องใส่ใจ๋สนใจ๋ เป๋นเรื่องละเอียดถี่ถ้วน จีวิตของคนเฮาทุกคน บ่ว่าจะยากดีมีจ๋น ร่ำรวยมั่งคั่ง มากมายเงินทองก่ายก๋องไว้เต้าใด มีเงินจ๋ำนวนนักจ๋ำนวนหลาย พอได้ป่วยได้เป๋นอัมพฤกษ์อัมพาต นอนต๋าใสมาบๆ อย่างเขียดตะปาบ เยียะหยังก็บ่ได้ ลุกก็บ่ได้ ก็บ่มีความหมายเนาะ อย่างเปิ้นว่ายิ่งบ่มีเงินทำไม เปิ้นว่าเงินจางนางจรน่ะ ตี้เปิ้นเถิงว่าอย่างนั้นน่ะ ตางจีวิตก็ต่อไปเมื่อได้บรรลุความเป๋นพระอรหันต์คือจุดสิ้นสุดของจีวิต เพราะหลายคนบ่ฮู้ว่าจุดจบของจีวิตอยู่ในได้บรรลุพระอรหันต์แล้วเท่านั้น ดังนั้นเถิงวันนี้เฮาจึงเอ่อระเหยลอยชาย บ่ฮู้ฮ้อนบ่ฮู้หนาวเนาะ บ่ฮู้ฮ้อนบ่ฮู้หนาวเต้าใดนัก ป่อยจีวิตหื้อหมกมุ่นเปล่าเปลี่ยวเวียนว่ายอย่างไร้ประโยชน์ เรื่อยๆ นะ ต๋ามแต่มันจะเป๋นไป อยู่ไปอย่างนั้นแหละ อยู่ไปวันๆ บ่ได้ทำอะหยังหื้อเป๋นประโยชน์ อยู่แต่กิ๋น กาม เกียรติ ก้อง กิ๋นก็คือกิ๋นเจ๊า กิ๋นก๋างวัน กิ๋นแลง กิ๋นเมื่อคืน กิ๋นดึก กิ๋นดื่นแถม เซาะสตางค์หากิ๋นแถมเนี่ย ยิ่งละอ่อนวัยรุ่นกิ๋นจ๋นปอตุ้ย จ๋นปออ้วนน่ะ ตั๋วอ้วน ตุ้ยผี ตุ้ยผีดีมันเนี่ย เปิ้นว่าน่ะ กิ๋นกามก็คือ ใค่ได้ ใค่มี ใค่เป๋นแถมแล้ว ได้อันนึ่งก็ใค่ได้อันนึ่งแถม มีรถก็ต้องมีบ้าน มีบ้านก็ต้องมีเครื่องสุขบริภัณฑ์ไปต๋ามลำดับอะ ได้เป๋นข้าราชก๋านจั๊นนั้นก็ต้องใค่ได้จั๊นนั้นเนี่ย อันนี้เปิ้นฮ้องว่ากาม คือความใค่ ใค่ได้ ใค่มี ใค่เป๋น กามในตั๋วนี้บ่ใจ้ว่าเฉพาะเรื่องบนเตียงของฆราวาสจาวบ้านระหว่างหญิงชายเต้านั้น คือความใค่ได้นะ กามตัณหาคือความใค่ได้ ใค่มี ใค่เป๋น ภวตัณหาความทรงตั๋วละ วิภวตัณหา อยากจะมีเป๋น อิ่มแล้วว่าอี้เนาะ ปอแล้วอี้ แต่สัญชาตญาณคนเฮานี่มันตึงบ่ฮู้จักปอแหละ ตราบใดไปบ่ได้มันก็ยังจะไป แต่มันอยู่ คือเขาหามไปอยู่อะ เป๋นต้นนะ เพราะฉะนั้นบ่ได้ทำอะหยังเป๋นประโยชน์ก็เป๋นเรื่องตี้น่าเวทนานะ บุญกุศลบ่ทำ คุณงามความดีบ่สร้าง น่าน้อยใจ๋มากไปกว่านั้น คนหลายคน แค่บ่ทำฝ่ายดีเหล่านี้แล้วก็ยังบ่ปอ ยังประมาทเลินเล่อ เผลอตั๋วแถมนะ ป่อยเนื้อป่อยตั๋ว ป่อยเวล่ำเวลา ป่อยวันเวลาผ่านไป เป๋นวันเป๋นวัน บ่สนใจ๋ บ่ใส่ใจ๋หยังเต้าตี้ควรนัก ก็จะเป๋นเรื่องตี้น่าเสียดายเนาะ เอาปิ๊กเอาปอกเอาคืนบ่ได้ เพราะฉะนั้น สิ่งต่างๆ เหล่าเนี้ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต้องใส่ใจ๋ ต้องสนใจ๋ จึงจะเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ อยู่ไปวันๆ บ่ทำอะหยังเป๋นประโยชน์ บุญก็บ่ทำ กุศลก็บ่เพิ่ม คุณงามความดีก็บ่สร้าง ป่อยตั๋วป่อยใจ๋ไป มากไปกว่านั้น หลายคนบ่ยอมฮับฮู้เรื่องบุญเรื่องกุศล หนัวกับหยังฮู้ ไปม่วนงันสันเล้ากับเรื่องตี้มันเป๋นเรื่อง เขาหยิบเอาเรื่อง หยิบยื่นหื้อก็ยังบ่เอา บ่เอาท่าเดียว บ่เจื้อบุญ บ่เจื้อบาป ไปเป๋นคนตี้ เปิ้นว่าว้าเหว่เนาะ ว้าเหว่ เฮาต้องมองชีวิตหื้อสุดสาย ขอต้านตังหลายอย่าสงสัยอะหยังเลย ต้านจงใจ๋ตั้งใจ๋มั่น จงมั่นใจ๋ได้ว่าหากเฮายังขึ้นๆ ลงๆ คว่ำๆ หงายๆ เดี๋ยวก็ดี เดี๋ยวก็ฮ้าย ได้ฮับข่าว ลูกจบปริญญาตรี ดีอกดีใจ๋ จะเป๋นจะต๋าย ยิ้มหน้าบาน ยิ้มหน้าบานเนาะ ยิ้มตั้งแต่เจ๊าสายยังบ่หุบ แอ่วเตี้ยงก็ยังบ่หุบ ตกเมื่อแลงหุบบ่ลง ยิ้มจะเป๋นจะต๋ายทั้งวัน แต่แค่นั้นได้ฮับข่าว แต่คันได้ฮับข่าวญาติเสียก็เสียอกเสียใจ๋ จะเป๋นจะต๋าย จะเอาเป๋นเอาต๋าย ฮ้องร่ำไห้ ได้แต่คุยโทรศัพท์ เจ๊าก็ตี๋โพยตี๋พาย บ่น่าเลย บ่น่ารีบต๋ายเลย จะฟั่ง รีบต๋ายไปไหน น่าจะรอไปพร้อมกั๋น บ่น่าเลย จ่มซ้ำแซ้ม ลืมเก่าลืมใหม่อยู่หั้นน่ะ เนี่ย ตั้งแต่เจ๊าจ๋นป่านนี้ เจ๊าของวันตี้ 3 แล้ว ก็ยังบ่เลิก ยังมึนงงอยู่กับความต๋าย พยายามมุ่งมั่นศึกษาหื้อเข้าใจ๋ความเป๋นจริงของสิ่งต่างๆ ยังฮักยังหลงใครบางคน ยังอยากได้ใค่ดีเกินเหตุ เกินผล เกินความเป๋นจริงอยู่อย่างเนี้ย ก็บ่ต้องสงสัยหรอกว่าเฮาเป๋นบุคคลระดับไหน ดีบ่ดี เฮาอาจจะบ่ได้เป๋นอันธพาลปุถุชนด้วยซ้ำไป เมื่อเป๋นเช่นนี้อย่านอนใจ๋ เมื่อเป๋นเช่นนี้อย่าประมาท เมื่อเป๋นเช่นนี้ก็พยายามมุ่งมั่นฟันฝ่า มั่นใจ๋ในบุญคือความดี กุศลคือความฉลาด คุณงามความดีและบารมีธรรมเต๊อะ สิ่งเหล่านี้นี่แหละตี้จะทำหื้อเฮามีชีวิตอยู่อย่างสบายในทุกภพทุกชาติ และจะทำหื้อเฮามีโอกาสบรรลุธรรมเป๋นพระอรหันต์ได้จริง ในภพในชาติอันใกล้ ขอจงฟังพระพุทธเจ้า ในเรื่องของความจริงอันรุ่งเรือง พระพุทธเจ้าของเฮานี้ได้ตรัสได้อย่างชัดเจน ซึ่งจะได้นำมาอู้เอิ้นเจริญปอนในวันพูกนี้ต่อไป ค่ำแลงของวันนี้ รายการเสียงธรรม ก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายการจากท่านไปในค่ำแลงของวันนี้ ก็ขอบอกเอิ้นเจริญพรข่าวสารงานบุญเนาะ โดยว่าวัดจ๊างก๊ำก็จะได้จัดกิจกรรมงานทำบุญถวายขันข้าวเพื่อรวบรวมจตุปัจจัย เป๋นก้าสีก้าศาลา ตั้งปวนนั่งร้าน ซ่อมแซมบูรณะหอระฆัง ซึ่งได้ก่อสร้างมาร่วม 30 กว่าปี๋ สีก็ค่ำคร่า เลือนลางจางหายจากความสดใสไปพ่อง จึงทำก๋านบูรณะ โบกฉาบทา โป๊สีต๋าใหม่ หื้อมันเป๋นตี้สะดุดหูสะดุดต๋า แก่ผู้สัญจรมาในทิศตังสี่ เพราะฉะนั้นจ้วยกั๋นบูรณะกั๋นเต้าตี้ควร จึงน้อมเอิญเจริญปอนญาติโยมในทิศตังสี่ ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ทุกเมื่อค่ำยามคืน ตางคลื่น FM 104 ปี้น้องเจียงใหม่ สารภี ใก้ไก๋ฟังกั๋นเป๋นประจ๋ำ น้ำธรรมคำสอนช่วงนี้ก็จะอู้เรื่องของก๋านเป๋นก๋านต๋ายนะ ตี้เฮาได้เสียยอดญาติผู้ใหญ่ไป ผสมผสานกั๋นไปเนาะ ปริศนาเอาสิ่งตี้มันเป๋นสาระ กตัญญู หื้อต้านตังหลายได้เข้าใจ๋ เป๋นเทศกาลแห่งก๋านทำบุญอุทิศไปหาวงศาคณาญาติ เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นหมาย ต้านเจ้าเหล่านั้น เขาเจ้าเหล่านั้น ล้มหายต๋ายจากพลัดพรากจากกั๋นไป ก่อนกาหลังกาก็แล้วแต่ ถือว่าเป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องกระทำบำเพ็ญหื้อเป๋นไป อย่างน้อยๆ ก็ทำบุญหาป้อหาแม่แล้ว ก็จะไปลืมทำบุญไว้ภายภาคหน้าของเฮาโตยเนาะ เพราะบ่แน่ลูกเต้าเหล่าหลานอาจจะมาทำบุญหื้อเฮา เปิ้นฮ้องว่าตานไว้ภายภาคหน้า อย่าพ่อง เฮาจะได้สบายใจ๋ เวลาเฮาล้มหายต๋ายจากกั๋นไป จะไปรอหวังหั้นหวังนี่ เหมือนทำบุญไว้เหมือนฝากธนาคารเนาะ จะนักจะน้อยก็ของเฮา จะหยาบจะละเอียดก็ของเฮา ทำน้อยก็ได้กิ๋นน้อย ทำนักก็ได้กิ๋นนัก อันนี้เป๋นไปต๋ามสภาวะก๋าร วันตี้ 14 ตุลาเนาะ ร่วมทำบุญตานขันข้าว 227 ขัน ขันละ 50 บาท ก๋านว่าจ้างศาลาก็จะใจ๊งบประมาณ 28,000 กว่าบาทเนาะ และก็วันตี้ 23 เดือนหน้า เช่นเดียวกั๋น กลุ่มคลื่น 96 วิทยุเพื่อการศึกษา วิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่น 96 ก็จะทำบุญทอดผ้าป่า บำรุงสถานี จากพระนักจัดรายก๋านและญาติโยมในทิศตังสี่ จุมนุมกั๋นตี้หอคำพญามังราย อาคารสุเทพสุพรหมคุรุปชา นี้เป๋นกิจกรรมอย่างต่อเนื่องของวัดฝายหินเฮานั้นก็ เจ้าหน้าตี้เปิ้นก็คงจะแจ้งหื้อแล้วว่า มีงานทำบุญสถานีเมื่อใด แต่ละรูปแต่ละต๋นได้ใจ๊บริก๋ารของสถานีคลื่น 104 ก็ควรจะแสดงความกตัญญูต่อสถานีเนาะ เฮาอยู่วัดเฮาก็แสดงความกตัญญูต่อวัด เฮาอยู่ในหน่วยงานเฮาก็กตัญญูต่อหน่วยงาน เฮาอยู่ในครอบครัวเฮาก็กตัญญูต่อครอบครัว บ้านวัดโรงเรียน ของใจ๊ไม้สอยทุกอย่าง เฮาต้องมีความกตัญญูต่อไป อย่างตี้เปิ้นบอกว่าความกตัญญูเป๋นนิมิตหมายของคนดีเนาะ ญาติโยมท่านสาธุชนได้ยินได้ฟังรายก๋านนี้ ใค่กิ๋นใค่ตานใค่เป๋นเจ้าภาพ ขันข้าว 227 ขันก็ร่วมทำบุญได้ตี้ธนาคารกรุงไทย สาขาโลตัสป่าซาง หมายเลขบัญชีก็ 798 002 1894 798 002 1894 ก็ได้ หรือพร้อมเพย์นะ พร้อมเพย์ก็เบอร์โทรศัพท์นี่แหละ 061 547 6539 061 547 6539 อันนี้ก็สามารถร่วมทำบุญได้ ทำแล้วสบายใจ๋ทำไปเต๊อะ ทำแล้วเดือดร้อนก็อย่าไปทำเนาะ เปิ้นฮ้องว่า ปลูกพืชก็เตรียมดิน จะกิ๋นก็ต้องเตรียมอาหาร หน้าแล้งก็เตรียมน้ำ จะเดินทางก็ต้องเตรียมแบงก์ ฉะนั้นเปิ้นบอกว่าลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกแม่ญิงป้อจายโชว์ป้อโชว์แม่ จาวพุทธก็โชว์พระพุทธศาสนาเนาะ ศาสนาใผศาสนามัน เฮามีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดี และก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว วันนี้รายก๋านเสียงธรรม ก่อนหลับต๋าสมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆ บังกายา อะระหัง บังเกสา อะระหัง พุทโธ นะโม พุทธายะ อายุ วัณโณ สุขัง พะลัง ขอเจริญพร